เถ้าหมกกระดูก ถืกแต่คนร้อนๆ สิบ่ สุแนว พอนางอธิษฐานแล้วก็เลยวางทางหมกไก่ หาบ่เข้ามาเสี่ยงไว้ สิไปเลี้ยง ส่องเบิ่งผัว สิไปส่องเบิ่งผัวเด้อน้องเอ้ย โอ้ยน้อง สาธุเด้อ เทพเจ้าเหล่าเทวดา ที่สิงสถิตอยู่ภูมิสถานเฮือนซานก็ได้ คันแม่นผัวพาทุกข์ให้บ่ายถืกหมกขนเด้อ แต่ว่าคันแม่นเป็นนางซินผู้ข้าให้ผัวบ่ายถืกหมกเครื่องในกับเนื้อเด้อ สาธุ ผู้ข้าหาแต่งไว้แล้วสิไปจอบเบิ่งก่อนนะ ในคราวนี้นับแต่มาทำเส้นเสียเงินแทงเลข 14 บ่มีเห็นบ่อนไก่แนวหมาน้อยไปไล่แน่น เบิดแล้วบ่เบิดบ่อนไปแล่นเต้น เลยมาท่องคาถาแนวหลวงตาเคยสอนให้มันทำ เอ้ย แต่จำได้ เลยไปหาตัดไม้ฟันฟืนมาเผาถ่าน กลับคืนมาสู่บ้านบัดยามค่อยดอกค่ำแลง แฮงคิดไปพันแฮงกุม พอปานซุ่มงุมหัว เป็นนำผัวหรือนำเมียบ่ของกันพันมื้อ คือบ่เป็นแนวนั้นอยู่นำกันบ่ปล่อยดา ต่างกะซ่อยกันหา สองผัวเมียลูกบ่ตะเอา บ่เคยเว้า แม่นดาเถียงเด้อละน้อ โอ้ย โอ้ย ละนา โอ้ย เห็นแต่ไฟตะเกียงไต้ จักทองมีไปไส พ่องหิวข้าวจนท้องกิ่ว เหลียวไปเห็นกองข้าวพ่อปานพ่อแท่งคำ เอ้ย ทองมีไปไสน้อ คือแต่งผ้าข้าวกับขันน้ำไต้ตะเกียงเฮียงกันส่องลองไว้จังซี้น้อ มา หิวกะด้อเว้ย กินก่อนเขาเบิ่งก่อนนะ ว้าย หามึงเอ้ย กะย้อนมันบ่อยู่เฮือนดอก บัดใดแท้ละมันเอาหมกขนกับหมกกระดูกไว้ท่าต้มกูตั๊วนี่ มันไปแม่มันไสอีห่านี่แหม อ้าว กูละบ่คิดว่ามันสิซั่วไปหน้าปานนี้เว้ย เมียเอ้ย เมีย เมียเอ้ย เมีย ไปไสล่ะนี่เมีย กูฮู้แล้ว กูฮู้คักแล้ว บัดนี้ กูฮู้จักตัวมันกินไก่แล้วล่ะ บัดนี้ บัดนี้ กูเห็นมันคักแล้ว เห็นกับหูกับตากูนี่ล่ะ นี่ล่ะ นี่ล่ะ ตัวมันพากูทุกข์ กูยาก กูยาก มึงอย่าคักบัดนี้ มึงอย่าคัก ตกไก่ปันบ่าวขาดบ่บัดนี้ ฮะ ว้าย นึกว่าแม่นมันไปไส มันพันอยู่นี่อยู่บ่ มันไปเว้าหามันหยังอยู่ในแท้ มันสิได้กินเป็ดกินไก่มาแม่มันแต่ไสเดี๋ยวนี้ มีแต่กระดูกกับขนปนกันอยู่เนี่ย ออกมานี่ให้กูตบบ้องหูมึงบ้างจักบาดแน่นะ ปาดที่โทษ มันเฮ็ดหามันยังไงจังสิ มันบ่ฮู้ว่ากูหิวบ่ มันสั่งกูอีหยัง แต่กี้แต่ก่อนคือจังบ่เฮ็ดจังสิ สิ้นกับตับกับเครื่องในนั่นน่ะ มึงเอาไปให้ผัวบักใดมึงกินเดี๋ยวนี้ ฮะ แล้วทองมีขอขมาไหว้ผัวนางเอ้ย ยายดาว โย มันก็บ่ดีบ่ดีโพดไปเมียนี่แม่ พี่น้องเอ๋ย อย่าเฝ้าเข้าใจว่าเมียซื่อสังเฮ็ดเล่นบ่เป็นกาวเฝ้าด่าสูง ผัวนางเอ๋ย เมียยังฮักว่าเจ้าบ่เปิดหน้าให้พี่ชายหนี อยู่นำกันมาหลายปีแม่นทุกข์จนกะทนได้ บ่ได้หนีจังได๋ เบิ่งแต่ขนกับกระดูกมันก็พอแล้วตัวนี้นะ บ่เคยมีใจเลี้ยวไปเกี่ยวกันคือเจ้าว่า โอ้ยเด้อน้อ เป็นนำซื่อซาตา เมียได้ฮู้คักแล้ว คืนนี้ให้พี่ฟัง เอ้ย พี่มากเอ๋ย หม กนี้มีทั้งหนังและเนื้อ พร้อมทั้งไส้เครื่องในเต็ม หมกนี้มีทั้งขนกระดูกน้ำ น้องจำไว้ มาสั่งว่า เนื้อที่ทันแล้ว แนวกินเป็นของเสี่ยง ผัวนั้นเอ๋ย สิ้นไปดีพี่และน้อง ได้เห็นหัวผัวสุดแนว ไก่อีไล่ตัวเดียว น้องเลยตัดสินใจฆ่าเอาตองห่อย่อหมก คันเจ้าพาข่อยทุกข์ให้เจ้าบายถืกหมกขน คันข่อยพาเจ้าทุกข์ให้เจ้าบายถืกหมกเนื้อ คันว่าบ่เชื่อเจ้าก็ไปไขเบิ่งอีกก็ได้ตั๊ว นั่นแม่อ้ายทองมา ข่อยเห็นแล้วโตมันกินไก่ เมื่อมันเป็นจังซี่ล่ะ ข่อยกับเจ้าก็มาแยกทางกันเดินซะก่อนปะ ต่างคนต่างไปหากินซะก่อนเถาะไป โอ้ย ก็สั่งว่าแท้น้อ ทองมีเอ้ย ทองมากเอ๋ย ฟังเมียจาน้ำตาโฮง เจ็บในโครงปานไม้ทัง น้อคุณแม่เฮือบ่ทันข้ามฝั่ง มาเจอลมลูกคลื่นสิจมน้ำแม่ทะเล หินบ่มีมีดจังเป สนิมกอดกินเหล็กเด้น้อ ตีแต่ควายบนสวน สวนบ่หาแนวล้อม ซ่อมไปมาคือความเบา ชะตาเฮามันต้อยต่ำ ข่อยพาเฮ็ดพาทำ สมพอได้ก็บ่ได้ มันจนในคู่สู่แนว คันจังสัน พี่บ่ขมเขียดคอย ปล่อยด่าดอกทองมี จังแม่นเมียแสนดี พี่นี่ขออภัยเจ้า เอากันมาบ่เคยหาย สิปากัน มันสิแม่นบ่ละนาง น้องสิวางพี่ไว้ ละพี่สิไล่เจ้าถิ่ม ชาวบ้านสิกล่าวควร บ่สมควรดอกเด้อล่ะ สิปากันย้ายหม่องอยู่ แม่นสิทุกข์หรือมี พี่สิทนต่อสู้ บ่ยอมห่าง ทางพนังกำมีเวร โอ้ย โอ้ย ละน้อง ทองมีเอ้ย ชาวบ้านเขาสิว่าเฮานั่นนะ หรืออีกอย่างหนึ่งเขาก็สิว่าอ้ายนี่บ่มีปัญญาหาเลี้ยงเมีย เฮาบ่เคยฮ้ายเคยด่ากันจักเทื่อ ซะสิปากันได้เนาะน้องเอ้ย แล้วความมักแพงเป็นคือกันกับโซ่ ผัวของตัวก็ดีอยู่ พ่อแม่เอ๋ย เป็นคู่สมคู่สร้างมาแล้วตั้งแต่โดน แต่กะหนีบ่พ้นความบาป บาปมันหนักเจ้าพี่เอ๋ย เฮามาไปก่อนทางงานกันแต่วันนี้ ดวงเมียนี่จะโง่คงขึ้นมาน้องบ่ว่า บ่สงสารอ้าย โอ้ยน้องพี่ คันหน้าเมียถูกให้สิไปส่วนแพงพี่ชาย พี่ได้ตอนง่ายว่าเมียไรไก่นี่เด้อพี่เด้อ เฮามาทำพิธีปายากันให้มันแล้ว เมียนี่แพงพอปานแก้วอะไรผัวเอ้ย เอ้ย บ่อยาก โอ้ยเด้อน้อ บุญน้องเคยก่อสร้างมันมาสิ้นอยู่กลางทาง ต่อแต่นี้เมียสิเป็นแม่ฮ้าง ผัวสิห่างบ่มีเห็นเป็นผัว โอ้ยเมียไหลมันห่างไกลบ่มีมือ โอ้ย ต้องมีไว้ก็สบายเถอะเนาะ เป็นคือน้อลอยน้ำบ่มีเปื้อยสิค้างอยู่ โอ้ยเด้อน้อ อ้ายไปมีคู่เป็นคนรวยจังเบิ่งยามบ่แม่นอวยมาบัดยามปวง แม่นอวยมาสามีเอ้ย เอ้ย เอ้ย สิพรากกู ให้พี่เอามีดอิโต้คมเปไปเฮ็ดมูลเด้อ น้องสิเอาเสียมเหี้ยน พ่อได้ไปค้อนกะต่า หาขอทานพี่น้องพ่อได้อยู่กิน โอ้ เฮานี่เนาะ ต่างคนต่างเดินไปหน้าซะเถาะบัดนี้ ไปหากินป่าวังใหม่เนาะ บ่ได้เถียงด่าฮ้ายคือชาวบ้านเขาหย่ากันเด้ล่ะ คันเจ้ารวยเจ้าก็อย่าลืมข้อยเด้อ พี่ทองมาก คันข้อยรวยเจ้าก็จั่งไปหาข้อย อันนี้คือคำสัญญาก่อนเฮาสิปากัน โอ้ย น้องทองมีเอ้ย อ้ายแฮ่งบ่เคยปาลูกปาเมีย จักสิไปอยู่จั่งใดได้แล้ว ทุกข์ก็ทุกข์ สิเอามีดร่อนบ้องให้ดวงเดียว ว่าจักสิเฮ็ดอิหยังกินได้แล้ว เนาะพี่น้อง อัศจรรย์ใจโอ้ เมียของโตสิห่างยา ย้อนว่าความทุกข์ไข้เลยสิได้ห่างพนา ละมาบัดนี้เสื้อซาดสร้างสิได้ห่างกอขี่ ชะนีไก่ลาคอนบ่ไต่โตนนำใหม่ ทองมากเอ้ย คือหัวใจสิเพมาง ยามไก่นางย้ายหม่องอยู่ โอ้กูเอ้ย ความต่ำต้อยมันพาเวรกะสร้างเป็น ทองมีเอ้ย พี่นี่เห็นใจน้อง อยากลองดูพอฮู้เรื่อง ไปเสี่ยงดวงข้างหน้าหาดีได้กว่าพี่ชาย อ้ายก็สิอยู่แต่สวนอ้าย ไปหาผัวขอกินดอกนางเอ้ย นางก็ไปพ้อนางดอกห่างกันแต่วันนี้ หาไผมีหรือไผให้ไปที่ลุ้นจั่งถามข่าว อย่าฟ้าวไล่ละถิ่มผัวเขาเก่าพะนาง บัดนี้เฮาพาข้างบ่ได้ด่าผิดกัน ความอาลัยใยดีพี่บ่ลืมพะนางใด ไปแต่เพียงตัวอ้ายหัวใจชายยังเป็นห่วง ไปเสี่ยงดวงคือน้องเว้าจะงอโกง เข้าใส่กันละแพงพัง เอ้ย เด้อเมียเด้อ ทองมีเอ้ย พี่สิทำตามน้องบ่ขีนใจไปลองเสี่ยง ไปบ่ผิดด่าฮ้าย เฮามาย้ายจากกัน น้องอย่าลืมคำมั่นสัญญากัน คือเจ้าว่า หยุดน้ำตาไว้เถิดน้อง อย่าหมองเศร้าให้เกาใจ ไปเถอะทองมีเอ้ย บ่ตายเฮาคงสิได้พบกันอีก ตราบใดที่พี่ทองมากยังมี